조심히 가세요. 안녕하세요. 연포인트 고백 이지연 이어드렸습니다. 강사입니다. 지금 어디서 뭐 하면서? 오늘 고명환 작가님의 강연을 듣고 가는 길인데요. 오늘 강연에서 일단 오늘 당장 유튜브를 하라고 하시더라고요. 그래서 집으로 가는 차 안에서 영상을 켰습니다. 편집이건 뭐건 뭐 아무것도 그냥 하지 말고 일단 찍어서 올리라고 하시더라고요. 사실 그렇잖아요. 우리가 뭔가를 시작할 때 근사하게 시작을 해야 된다라는 그 생각 때문에 무언가 시작 자체를 못하는 경우가 굉장히 많잖아요. 저 역시도 무언가 대단하게 시작해야 된다라는 생각 때문에 미뤘던 시간들이 굉장히 많은데, 그래서 제 인스타 릴스에 처음 올렸던 그 영상의 주제 자체도 일단 시작하라는 내용이었거든요. 일단 시작하지 않으면 미루어질 뿐이다 라는 얘기를 그 영상 속에서 했었는데, 실제로 그 영상을 찍을 때 사실 뭐 영상을 찍은 건 아니었죠. 이미 제가 가지고 있었던 영상에다가 제 목소리를 입히고 자막을 만들어서 그렇게 업로드했던 영상인데, 제가 작년 4월 달에 인스타 계정을 처음 만들고 몇 달을 아무것도 못 올리다가 그냥 일단 한번 해보자 해서 그 영상이 반나절도 안 돼서 영상을 만들어서 그냥 바로 올렸던 그런 영상이거든요. 어떻게 보면은 대단한 작업을 했던 것도 아니고 대단한 공수가 들었던 것도 아니고, 그렇게 영상을 하나를 딱 올리고 나니까 이게 어떤 시간과 노력이 엄청나게 들어가야 되는 게 중요한 게 아니라 연결되었습니다. 결과적으로는 내가 무언가를 해내는 게 중요한 거구나 라는 걸 그 영상 하나를 딱 업로드하면서 느꼈습니다. 그리고 나서 한참을 제가 업로드를 못했죠. 업로드를 못하고 또 어느 날 문득 깨달았던 게, 회사 업무는 그렇게 열과 성을 다해서 자진 야근을 해가면서 컨텐츠라는
라는 그 결과물들을 만들어내는데 내가 내 거를 만드는데 그만큼의 노력을 못하는가 라는 생각이 들어서 만들었던 게 카드 뉴스 형식으로 게시물 2개를 추가적으로 올렸었습니다. 아무튼 네, 유튜브를 하라고 하시니까 그냥 하래요. 대단한 결과물이 아니더라도 그냥 하라는 그 말이 저 역시도 그러한 메시지가 정말 맞다라고 생각을 하고, 또 저보다 더 유명한 삶을 살고 계시는 고명환 작가님께서 그렇게 말씀을 해주시니까 네, 일단 한번 찍어서 올려보려고요. 반복을 계속 반복을 하다 보면 비범이 된다라고 합니다. 그 말에 정말 120% 잠시 후 공감하거든요. 신호와 과속에 주의하십시오. 제한 속도 60km. 여러 가지 분야를 다 잘하는 사람들 물론 대단하다고 생각을 합니다. 하지만 저는 그보다 더 대단하다고 생각을 하는 사람이 개인적으로는 한 분야에서 꾸준히 오랜 시간을 묵묵하게 버텨온 사람들이 정말 대단하다라는 생각이 들거든요. 그 말은 즉슨 어쨌든 그 사람이 해온 사소한 하나의 그런 어떠한 일들이 시간이 쌓임으로써 결국 그 사람을 말해주는 거잖아요. 그러기 위해서는 사소한 퀄리티가 나지 않더라도 그래, 일단 시작해서 일단 열심히 하고 일단 반복하다 보면은 나의 색깔을 찾을 수 있을 것이고, 그러다 보면은 네, 오늘 고명환 작가님께서 말씀하셨던 내 안에 뭔가 비범한 무언가가 나오지 않을까라는 생각이 듭니다. 혼자 주절주절 얘기를 하다 보니까 벌써 8분 49초가 지나고 있어요. 아무쪼록 시작하는, 실행하는 삶을 살아보도록 해야겠습니다. 안녕.